สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มื้อนี้กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ทางช่องยูทูบเนาะ เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ลาวพัฒนาออก เป็นวันพุธค่ะ วันพุธที่ 15 เนาะ วันที่ 15 2 ทุ่มครึ่งค่ะ มื้อแลง ลาวพัฒนา มาดามคำนวณค่ะนี่ ประวัติของเพิ่นเนาะ คนสวยรวยน้ำใจ ดารามาดาม 4 5 6 3 ตัวออกวันที่ 13 94 ล่าง ของมาดามคำนวณบ่เดินเด้อค่ะเนาะ บ่เดินก็บ่เป็นหยังค่ะ งวดเก่า งวดใหม่มาแล้วค่ะ มื้อนี้เป็นมื้อใหม่เนาะ ดารามาดาม คนสวยรวยน้ำใจ มื้อใหม่แล้ว ไปใหม่ไปต่อค่ะ กับวันที่ 15 กับมาดามคำนวณเนาะค่ะ คนสวยรวยน้ำใจ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ มาดามคำนวณ เป็นกำลังใจให้กันและกันค่ะ ไปต่อคือเก่า ตามต่อค่ะ ให้กำลังแรงใจ มื้อใหม่ มื้อใหม่มื้อนี้เฮามาไปกับแนวทางใหม่ กับดารามาดามคนสวยเนาะค่ะ เฮามาไปใหม่กับเพิ่น แนวทางใหม่ วันที่ 15 เนาะ วิ่งรูดค่ะ มาดามคำนวณให้มา 2 กับ 3 28 29 38 39 ค่ะ สี่ตัว สี่หางเนาะ เบิ้ล 22 33 ค่ะ สามตัว สามหาง 238 239 223 ค่ะ วิ่งรูด รอง 2 เด่น 3 เด่น 3 ตัวเดียวค่ะ สองตัวสี่หางนี่เพิ่นเน้นให้มาดามคำนวณ 38 กับ 39 ค่ะ สามตัวหนึ่งหาง 238 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณมื้อแลงเนาะ ลุ้นกัน 2 ทุ่มครึ่งค่ะ มาดามคำนวณกับลาวพัฒนาค่ะ ไปต่อกัน แคปหน้าจอค่ะ ไผจะไปต่อ ไปต่อกับมาดามคำนวณเนาะค่ะ คนสวยรวยน้ำใจ แคปหน้าจอไว้ มื้อแลงลุ้นใหม่ลุ้นต่อเนาะค่ะ กับมาดามคำนวณ แคปหน้าจอค่ะ ไปต่อ เลขลับนางฟ้าค่ะ เลขลับนางฟ้า วันที่ 13 13 ที่ผ่านมาเนาะค่ะ 4 5 6 บน 3 ตัว ล่าง 94 เข้าไป 5 บนเนาะค่ะ สายวิ่งสายรูดเนาะค่ะ สองตัวมาหนึ่งตัว สองตัวมาหนึ่งตัว เลขลับนางฟ้า สองตัวมาหนึ่งตัว มาไปต่อมื้อนี้ค่ะ ก็ถือว่าเดินอยู่เนาะค่ะ เจ๊ตาให้เบิ่งย้อนหลัง ให้เบิ่งย้อน มีประวัติหนึ่งงวดเนาะค่ะ หนึ่งงวด วันที่ 15 มื้อนี้ค่ะ มื้อนี้วันพุธ 2 ทุ่มครึ่ง ไปลุ้นกันใหม่ ไปต่อ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซี เลขลับนางฟ้า เตรียมแคปหน้าจอไปต่อกับเพิ่นมื้อแลงเนาะค่ะ วิ่งรูดค่ะ ลับนางฟ้าให้มา 4 กับ 6 สองโตสี่หางค่ะ 40 41 60 61 เบิ้ล 44 66 ค่ะ สามโตสี่หาง 460 461 446 วิ่งรูด เด่น 6 รอง 4 ค่ะ รอง 4 เด่น 6 ตัวเดียว เด่น 6 ตัวเดียวค่ะ สองตัวนี้เพิ่นเน้นให้ 60 กับ 61 ค่ะ เบิ้ล เอ้ย เบิ้ลว่าซั่น เบิ้ลผ่านไปแล้ว เบิ้ล 44 66 เน้นค่ะ เน้นสามตัว 460 ค่ะ เลขลับนางฟ้า แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ไปใหม่มื้อใหม่ค่ะ เลขลับนางฟ้า ต่อไปค่ะ ต่อไป ต่อไปเป็นของซองสุวรรณ ซองสุวรรณ วันที่ 13 ที่ผ่านมาค่ะ 456 บน 3 ตัว ล่าง 94 เนาะค่ะ ล่าง 94 ซองสุวรรณบ่เดินเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้า ก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจ เป็นกำลังใจให้กันและกันเหมือนเดิม มือใหม่ไปใหม่ แนวทางใหม่ไปต่อค่ะ หลุดแล้วก็หลุดไปใหม่มาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด แนวทาง ขอโทษขออภัยแทนซองสุวรรณเนาะค่ะ ขออภัยเอฟซีของเพิ่นเนาะ ไปต่อค่ะ มื้อนี้ไปต่อ 2 ทุ่มครึ่ง วิ่งรูดค่ะ วิ่งรูด ซองสุวรรณให้มา 0 กับ 2 สองตัวสี่หางค่ะ 06 08 26 28 ค่ะ เบิ้ล 00 22 สามตัวสามหางค่ะ 026 028 002 ค่ะ วิ่งรูด เด่น 2 รอง 0 ค่ะ รอง 0 เด่น 2 สองหางสองโตค่ะ 26 28 สามตัวเพิ่นเน้นให้สองหางค่ะ 026 028 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณมื้อแลงเนาะ แคปหน้าจอค่ะ ไปต่อไปใหม่ กราบขอบคุณขอบคุณเอฟซีทุกท่านที่เข้ามาเนาะค่ะ เอฟซีเพิ่นเข้ามาตามตลอดเด้อเจ๊ตา กราบขอบคุณขอบคุณหลายๆ ค่ะ ก็เอฟซีใหม่เพิ่งผ่านเข้ามาเนาะค่ะ เพิ่นเพิ่งมาใหม่ ก็กราบขอบคุณขอบคุณหลายๆ ที่เข้ามารับชมรับฟังเนาะค่ะ ก็พิจารณาคลิปหน้าต่อไปเนาะค่ะ ขอบคุณเป็นอย่างสูง ต่อไปค่ะ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อกะยังบ่ทันหลุด สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว ช.เชษชัย 456 94 ทั้งบนทั้งล่างเด้อค่ะ วิ่งรูดของเพิ่นเข้าไปสี่ตัวหนึ่งเนาะ เข้ามาทั้งบนทั้งล่างเนาะ ช.เชษชัย เอา เอฟซี ช.เชษชัย มีไผวิ่งไผตามเพิ่นบ่น้อค่ะ ได้นำเพิ่นบ่ โชคหมานบ่ โชคดีนำ ช.เชษชัยบ่ เพิ่นเข้าไปวิ่งรูดทั้งบนทั้งล่างเนาะค่ะ สองตัวมาหนึ่งตัว ก็ถือว่าเดินอยู่ค่ะ เดินดีอยู่ ช.เชษชัยเนาะ แนวทางใหม่เพิ่นให้เจ๊ตามาแล้วค่ะ มาไปต่อกันมื้อนี้ รุ่นใหม่ไปต่อกับ ช.เชษชัย กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ช.เชษชัยค่ะ วิ่งรูด 3 กับ 5 สองตัวสี่หาง 36 38 56 58 ค่ะ เบิ้ล 33 กับ 55 สามตัวสามหาง 356 358 335 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ ช.เชษชัย 3 กับ 5 เด่นเท่ากัน สองหางสองตัว เน้นให้ 56 58 ค่ะ สามตัวหนึ่งหาง 358 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อนะคะ ไปต่อค่ะ แคปหน้าจอแล้วได้ไปต่อ เลขมีที่มาค่ะ เลขมีที่มา เพิ่นก็หลุดไปอยู่ค่ะ วันที่ 13 ที่ผ่านมาเนาะ เลขมีที่มา แนวทางบ่เข้าเนาะค่ะ บ่เดิน 456 94 เนาะ ที่ผ่านมา มาไปใหม่มื้อนี้ค่ะ ขอโทษขออภัยเอฟซีแทนเลขมีที่มาเนาะค่ะ ขออภัยแทนเพิ่น เลขมีที่มาลาวพัฒนา มาไปต่อมื้อนี้ค่ะ ไปต่อมื้อนี้ วิ่งรูดเพิ่นให้มา 1 กับ 3 สองตัวสี่หาง 17 19 37 39 ค่ะ เบิ้ล 11 33 สามตัวนี่สามหางค่ะ 137 139 113 เด่น 3 รอง 1 ค่ะ รอง 1 เด่น 3 วิ่งรูดเด่นตัวเดียว สองตัวค่ะ สองหางเน้นให้ 37 กับ 39 ค่ะ สามตัวเน้นหางเดียว 139 เอา ไผจะไปต่อกับเลขมีที่มาค่ะ มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาออกเนาะ มื้อนี้เป็นวันที่ 15 ไปใหม่กับเลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจตาพารวยเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ ที่เข้ามาให้กำลังใจ พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ แคปหน้าจอไว้ ไปลุ้นกันใหม่ไปต่อ คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ ขอให้โชคดี มื้อนี้ให้มีความสุข สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ